เป็นวัดไทย แท้ เป็นชื่อวัดธรรมิกราช วัดนี้ก็จะอยู่ทางไปราชคฤห์ ทางไปราชคฤห์ ถ้ามาแต่ราชคฤห์ก็อยู่ข้างเบื้องขวา ก็จะเป็นทางไปพุทธคยานะ แต่ถ้ามาแต่พุทธคยาไปราชคฤห์ก็จะอยู่ข้างเบื้องซ้ายมือ วัดนี้เป็นใหญ่ วัดของวัดไทย วัดไทย แต่บ้านคนหรือบ้านออกตนญาติโยมแถวนี้จะเป็นคนที่บ่ค่อยมีฐานะ บ้านนอกคอกนานั่นแหละนะ ครูบาอาจารย์เพิ่นก็เลยมาสร้างวัดอยู่นี้นะ แต่วัดใหญ่ เบิดคนเป็นพันๆ คน ธรรมิกราช วัดธรรมิกราช สาธุ ตอนนี้ก็คณะสงฆ์ก็กำลัง คณะสงฆ์ประมาณ 300 กว่ารูปนะ กำลังจะเดินทางบิณฑบาตออกจากวัดไปพุทธคยา ก็นำหน้าพาทางโดยพระอาจารย์ใหญ่จรัญ อานังคโน กำลังจะเดินทางย่างธุดงค์ไปที่พุทธคยานะครับ